హలో ఫ్రెండ్స్, వెల్కమ్ టు హైదరాబాదీ రుచులు. ఈరోజు మనం మంచి చికెన్ కర్రీ చేసుకుందాము. మామూలుగా ఎవ్రీ టైం చేసుకున్నట్టు కాకుండా డిఫరెంట్గా చేసుకుందాము. మామిడికాయల సీజన్ వచ్చింది కదా, మామిడికాయతో చికెన్ కర్రీ చాలా బాగుంటుంది. ఒక్కసారి చేసి చూడండి. దీనికోసం నేను 1/2 kg చికెన్ తీసుకున్నాను. మామూలుగా మనకు కావాల్సిన సైజ్ పీసెస్ తీసుకోవచ్చు, ఏం ప్రాబ్లం లేదు. ఇది మామిడికాయ, 1/2 మామిడికాయ తీసుకున్నాను. మీరు మీ టేస్ట్ని బట్టి తీసుకోవచ్చు. ఇది మామూలుగా తొక్క తీసి కూడా చేసుకోవచ్చు. తొక్క తీసి చేసేసుకుంటే మనకు ఇంకా మామిడికాయ మొత్తం ఉడికిపోయి కలిసిపోతుంది చికెన్లో. అలా కాకుండా నేను కొంచెం తొక్కతో తీసుకున్నాను. మామూలుగా మనం చిన్నప్పటి నుంచి చూస్తాం కదా, మామిడికాయ ఊరి చాలా టేస్టీగా ఉంటుంది, చికెన్లో ఉడికి ఇంకా బాగుంటుంది. ఒకసారి ఇలా కూడా ట్రై చేయండి. చాలామంది తొక్క తీసేస్తారు, చిన్న చిన్న ముక్కలు కట్ చేసుకుంటారు. అలా కాకుండా ఇలా చేసుకుంటే చాలా బాగుంటుంది. ముందుగా మసాలా ప్రిపేర్ చేసుకుందాము. దీంట్లో నేను 5 లవంగాలు వేసుకుంటున్నాను, 3 ఇలాయచీ, 2-3 దాల్చిన చెక్క ముక్కలు, 1 టీ స్పూన్ జీలకర్ర వేసుకోవాలి. ఇవి 1.5 టేబుల్ స్పూన్ ధనియాలు. మీ దగ్గర ఇవి ఏమీ లేకపోయినా మామూలు పౌడర్లైనా వేసుకోవచ్చు. అంటే జీలకర్ర పొడి, గరం మసాలా పొడి, ధనియాల పొడి అలా కూడా వేసుకోవచ్చు. నేను అప్పటికప్పుడు చేసుకుంటే ఫ్రెష్గా ఉంటుందని చేసుకుంటున్నాను. ఒక చిన్న అల్లం ముక్క, 7-8 వెల్లుల్లిపాయలు, అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకోవచ్చు. ఇది పచ్చి కొబ్బరి అండి. పచ్చి కొబ్బరి అంటే టేస్ట్ ఉంటుందని నేను పచ్చి కొబ్బరి వేసుకుంటున్నాను. మీ దగ్గర పచ్చి కొబ్బరి లేకపోయినా పర్లేదు, ఎండు కొబ్బరి అయినా వేసుకోవచ్చు. ఒక 2-3 ముక్కలు వేసుకుంటే సరిపోతుంది. కావాలనుకుంటే మీరు కొన్ని వాటర్ పోసుకుంటూ పేస్ట్ లాగా గ్రైండ్ చేసుకోవాలి. ఇదిగోండి, ఇలాగా పేస్ట్ చేసి పెట్టుకోవాలి. ముందుగా ప్యాన్ పెట్టుకుని వేడి చేసుకోవాలి. ప్యాన్ వేడెక్కిన తర్వాత ఆయిల్ వేసుకుందాము. దాదాపుగా 2 టేబుల్ స్పూన్స్ వరకు వేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత ఉల్లిపాయలు వేసుకోవాలి. నేను 2 ఉల్లిపాయలు కట్ చేసుకున్నాను, చిన్న చిన్న ముక్కలు చేసుకొని వేసుకోవాలి. ఈ ఉల్లిపాయలని ట్రాన్స్పరెంట్ అయ్యే వరకు వేయించుకోవాలి. మూత పెట్టుకుందాము, తొందరగా వేగుతాయి. ఇదిగోండి, కొంచెం ఉల్లిపాయలు వేగాయి కదా, కొంచెం ట్రాన్స్పరెంట్ అవుతున్నప్పుడు 2 పచ్చిమిర్చి వేసుకుందాము. ముక్కలా కట్ చేసుకొని వేసుకోవాలి. కరివేపాకు వేసుకోవాలి. నేను కొన్ని ఉల్లిపాయలు ఎక్కువే వేసుకున్నాను, ఎందుకంటే మనకి చికెన్లో మంచి గ్రేవీ వస్తుంది. పైనుండి మామిడికాయలు వేస్తున్నాం కదా, పుల్ల పుల్లగా బాగుంటుంది. గ్రేవీ కూడా చాలా బాగుంటుంది. ఈ పచ్చిమిర్చి, కరివేపాకు 1 నిమిషం వేగనివ్వాలి. 1/2 టీ స్పూన్ పసుపు వేసుకోవాలి. బాగా కలుపుకొని ఇందులో చికెన్ వేసుకోవాలి. ఇప్పుడు చికెన్ కూడా బాగా కలుపుకున్న తర్వాత స్టవ్ హై ఫ్లేమ్లో పెట్టుకోవాలి. హై ఫ్లేమ్లో పెట్టుకొని మూత పెట్టుకోవాలి. ఎందుకంటే చికెన్లోంచి వాటర్ వచ్చేస్తాయి కదా, ఒక 2-3 మినిట్స్ ఉడకనివ్వాలి. ఇదిగోండి, చికెన్లోంచి వాటర్ వచ్చి మళ్ళీ ఇంకిపోయే వరకు ఉడికించుకోవాలి. ఇంకొక 2 నిమిషాలు ఉడికించుకుందాము. ఇదిగోండి, దగ్గరకు వచ్చేసింది చికెన్. ఇప్పుడు దీంట్లో మనం ప్రిపేర్ చేసుకున్న మసాలా వేసుకోవాలి. మామిడికాయ ముక్కలు మాత్రం లాస్ట్లో వేసుకోవాలి, ఎందుకంటే చికెన్ ఉడకదు, పులుపు కదా. చికెన్ ఉడికి ఉప్పు, కారం అన్నీ వేసుకున్న తర్వాత అప్పుడు మామిడికాయ ముక్కలు వేసుకోవాలి. ఈ మసాలాని బాగా కలుపుకొని దీంట్లో మనం ఇప్పుడు ఉప్పు, కారం వేసుకోవాలి. నేను ఒక 2 స్పూన్స్ వేసుకుంటున్నాను కారం మీ టేస్ట్ని బట్టి వేసుకోండి. సాల్ట్ 1.5 టీ స్పూన్ మీ టేస్ట్ని బట్టి వేసుకోవాలి. ఉప్పు కానీ కారం కానీ ఏదైనా కొంచెం టేస్ట్ చూసుకుంటూ కూడా వేసుకోవచ్చు. ఇంకా ధనియాల పొడి అదంతా ఏం వేయలేదు, ఆల్రెడీ మనం మసాలా పేస్ట్ చేసేటప్పుడు వేసుకున్నాం కదా. ఇప్పుడు ఇందులో మనం వాటర్ వేసుకుందాము. నేను 1/2 కప్ వాటర్ వేసుకుంటున్నాను. మనం మసాలా గ్రైండ్ చేసుకున్నాం కదా, దాంట్లోనే వేసుకుంటున్నాను. అంటే మన గ్రేవీని బట్టి వాటర్ వేసుకోవచ్చు. మనకి ఎక్కువ గ్రేవీ కావాలనుకుంటే ఎక్కువ వాటర్ వేసుకోవచ్చు. ఇప్పుడు ఒకసారి దీన్ని టేస్ట్ చూసుకోండి. మీకు సాల్ట్ కానీ కారం కానీ కావాలనుకుంటే యాడ్ చేసుకోవచ్చు. ఎందుకంటే ఒక్కొక్కరు ఒక్కొక్కలా తింటారు కదా, కొంతమంది తక్కువ తింటారు, కొంతమంది ఎక్కువ తింటారు. మీకు కావాల్సినట్టు వేసుకోండి. ఇప్పుడు మ్యాంగో ముక్కలు వేసుకుందాము. చెప్పాను కదా, ముందే వేసుకుంటే ఉడకదు, తర్వాతనే వేసుకోవాలి. అది కాకుండా చాలామంది తొక్క తీసుకొని వేసుకుంటారు. తొక్క తీసుకొని వేసుకుంటే ఏమవుద్దంటే మ్యాంగో మొత్తం కలిసిపోద్ది ఇందులో. అందుకని నేను తొక్కతో పాటు వేసుకుంటున్నాను. మీరు ఎలా కావాలంటే అలా వేసుకోవచ్చు. చిన్న చిన్న ముక్కలుగా కూడా కట్ చేసుకొని వేసుకోవచ్చు. మామిడికాయ తురుము కూడా వేసుకోవచ్చు, కానీ ఇలా వేసుకుంటే ముక్కలు ఊరి చాలా టేస్టీగా ఉంటాయి. బాగా కలుపుకొని మూత పెట్టుకోవాలి. 5 to 6 మినిట్స్ ఉడికించుకోవాలి. మామిడికాయ ఉడికే వరకు ఉడికించుకోవాలి. ఇదిగో చూడండి, కూర కూడా చిక్కబడిపోయింది, గ్రేవీ చిక్కబడింది.
ఇవన్నీ ముక్కలు కూడా ఉడికిపోయాయి బాగా. కొంచెం కొత్తిమీర వేసుకుందాం. స్టవ్ ఆఫ్ చేసుకోవాలి. ఇప్పుడు డిష్ అవుట్ చేసుకుందాము. అబ్బా, మంచి వాసన వస్తుందండి. ఈ వాసనకే నోరు ఊరిపోతుంది, గుమ్మగుమ్మలాడుతుంది. అసలు చూస్తుంటేనే తినాలనిపించేస్తుంది. ఈ కర్రీ రైస్లోకైనా చపాతీల్లోకైనా చాలా చాలా బాగుంటుంది. మీరు కూడా ట్రై చేసి చెప్తారు కదా. చాలా చాలా బాగుందండి. పుల్ల పుల్లగా, కారం కారంగా చాలా బాగుంది. ఈ వీడియో మీకు నచ్చినట్టయితే కింద లైక్ బటన్ కనిపిస్తుంది కదా, ప్రెస్ చేసి ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. సజెషన్స్ ఏమైనా చెప్పాలనుకుంటే కింద కామెంట్ సెక్షన్లో కామెంట్ పెట్టండి. నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేయని వాళ్ళు ఉంటే తప్పకుండా సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ బటన్ని క్లిక్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.